솥이 엄청 크다고 생각했는데 콩양이 3번은 삶아야 될 것 같아요. 지금 일단 이렇게 불이 붙고 나면은 불을 이제 유지해서 계속 꺼뜨리지 않는 게 중요하거든요. 눈이 계속 와가지고 어렵게 불을 붙였어요. 연기야. 이제 삶아지는 거 한번 이제 푹푹 삶으면 정말 메주 냄새가 날 때까지 삶아야 되거든요. 일단 푹 삶아 보겠습니다. 눈이 오니까 불 붙이는 게 쉽지가 않았어요. 이제 진짜 드디어 붙은 것 같고요. 이제 솥이 끓어오르면 팔팔 끓고 한참을 더 끓여야 되거든요. 한겨울에 눈 오는 날 쉬운 일이 아니네요. 발 시리고 콧물 나고 그래도 열심히 해보겠습니다. 콩이 끓고 있습니다. 물도 이렇게 잘 타고 있어요. 이놈의 연기는 나만 따라와! 씨. 어찌나 미인인지. 어찌나 미인인지 연기가 저만 따라와요. 미쳐버리겠어요. 이렇게 콩국수 같은 걸 끓여 먹을 때는 요 정도에서 이제 딱 꺼내가지고 물이랑 갈아서 콩국수 해 먹으면 딱 맛있거든요. 근데 메주는 틀려요. 메주는 이 색이 갈색이 될 때까지 끓여야 돼요. 뚜껑을 뚫고 콩물이 한번 살짝 넘었어요. 맛있게 끓여보겠습니다. 한참 더 끓여야 돼요. 한 3시간 끓여야 돼요. 불 조절을 잘해야 되는데 불이 연기가 또 나한테 온다. 미인은 괴로워. 어찌나 미인인지. 여기에 이제 나물을 조금 더 넣어가지고 팔팔 한 3시간 끓여보겠습니다. 너무 잘 탄다. 야, 눈 오는데 진짜 불 잘 붙였다. 내가 생각해도 기특해. 연기야, 제발 가라.